ธรรมสุวรรณกัสสปะบัณฑิต ผูกตี้เจ็ดนั้นนา มากิ๋นหลายลำ ยินใจ๋นำนามาฟังธรรม หื้อเป๋นตี้แล้วกุศลบุญตาน มาตังลูกน้อย ลูกน้อยพ่องก็มา ทั้งหลายร่วมงานนี้ ยอมือตำฟังธรรมพระเจ้า บัดนี้หมายมีแม่สุภิน ชัยจินดา กฐินสามัคคี ทอดถวายกับพระ พร้อมด้วยแม่ผ่องเพ็ญ สิริวงศ์ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตรงกับวันอาทิตย์ที่ 26 พฤศจิกายน พุทธศักราช 2566 ป้อ เวลา 10 นาฬิกา ก็เป็นงานทำบุญทอดกฐินสามัคคี แม่มะลิ บานโฮง ร่วมงาน แม่วาสนา กันทวี ได้ร่วมกั๋นมาใหญ่น้อย เปื้อจักมาเป๋นเจ้าภาพเก๊าเจ้าศรัทธา ขอหื้อต้านเจ้าภาพนา เปียติโลกา อย่าได้มาก้านขาดคอย อย่างน้ำตกจากใบบัว คนเฒ่าคนแก่ฟังแล้ว บ่ต้องได้กราบ บ่ต้องมองมัว จุ จุคน คน จักเหมือนบ่าวตี๋สาวน้อย อายุก็จักมั่นยืนยาวผู้ใด ฟังแล้วใจ๋เหมือนหนุ่มสาว อายุ 120 ขวบเขา มั่งมูลตุ้นเต้า ยืนเจยบาน ก็มีวันนั้นแหละนา 08994260 994258680 และ 09640 นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 27 พฤศจิกายน พุทธศั กราช มหาโพธิสัตโต สุวรรณกัสสะ ในต่างแดนโดยทั่วหน้ากัน สร้างเหตุความร่ำรวยด้วยกฐินทานล้ำค่า 12 สิ้นสุดเวลา อย่าได้กึ๊ดเถิงก๋านน้อยใหญ่อันทำค้างไว้ตังหลาย หื้อตั้งจิตตั้งใจ๋ฟัง หื้อถี่แป๋งใจ๋ตี้ต๋ามกระแสธรรม แล้วหื้อจ๋ำใส่พิจารณา ก่อนใก้เอาแก่นสาร เปื้อหื้อประหารเสียยังกิเลสอันเศษแห่งอวิชชา ความใบ้นานาหื้อหมดนาขาดนา ก็จักป๊นจากตุ๊กข์ยากในโลกโลกี ป๊นจากความตุ๊กขีมนเศร้า ตั๋วต๋นเข้าสู่นิรปานจะแลนา ตะโต ในกาละนั้นพระเจียงจันทร์กาวินก็มีลูกหญิงคนนึ่ง อายุย่างขึ้นยานได้ 16 ปี๋ โสมนางดีใจ๋จา ดังนางฟ้าเมืองสวรรค์ มีรูปพรรณใสสะอาด ใบหน้าผิวคล้ำ ปากจากำอิงอ้อย จื้อนางนาฏน้อยวิมาลา เป๋นตี้พระราชาป้อแม่ฮักฮักคอย แก่เหลือใจ๋ จึงแป๋งหอใจ๋หื้ออยู่ มีนางนาฏสนมล้อมเป๋นกู้หลวงหลาย อาทะในกาละนั้นเล่า งูเห่าหอมขอขมากั๋นว่า มันเลยเข้าไปในเมืองใหญ่ มันก็เซาะสอดไส้ไขว่งาหลายสัน มันก็พลันไปเถิงยังคอก ก็ลวดหันเฒ่าหัวหงอกป้อแม่ต๋น มันก็มีความกังวลร้องร่ำไห้ เมื่อได้หันป้อแม่โศกเศร้าโศกา และนั้นสองขา ผัวเมียแม่เฒ่ากั๋นหันงูเห่าขอคำเขาว่ามา สองขาก็มโนมนา เข้ากอดไห้อ่อนนา ออดส่อลูกเก็บของต๋น ว่าป้อแม่สองคนยินลำบาก ถูกงาปวกเสนาหารหากบุบตี ป้อแม่มีความตุ๊กข์เคียงคีร่อนเอา เลือกหาลูกเต้ามาจ้วยตังวัน ขอหื้อลูกจ้วยพาน เอาป้อแม่ออกป๊นแต่คอกกังขา ข้างแถม 3 วันว่า เขาจักเอาไปเข็นขาหื้อความนา เมื่อมอนจะร้อน ว่าบ่ตันมาวันนี้ก็จักไปบ่ได้หันหน้าป้อแม่ตังสอง ขอลูกฮักจุ่งปองจ้วยป้อแม่ หื้อป๊นแต่ความต๋าย ขอลูกสายใจ๋จุ่งจ้วยป้อแม่ หื้อป๊นจากแต่คอกกังขา ตี้นั้นงูเห่าขอคำมาตั๋วใหญ่ มันหันป้อแม่ได้ตุ๊กข์เจ๊นลำเลลน เขาว่ามากอดเป๋นตุ๊กข์ลำมอกเหลือใจ๋ มันจึงจะไขกับป้อแม่ว่า ดูราป้อแม่เป๋นเจ้า อย่าได้ตุ๊กข์โศกเศร้านักหนา บัดนี้ลูกก็มาจ้วยป้อแม่หื้อได้ป๊นแต่เป๋นตุ๊กข์เคียงขีแล้ว งูก็ออกไปตังนอก มันก็ไปเซาะสอดหายาอันจักใส่ต๋าคนตี้บอด หื้อได้แสงสอดหายดี มันก็เข้าไปเซาะเอาในโรงดีใจ๋ใจ๋ กั๋นว่าได้แล้วก็กาบเอามา เขาก็กังขาในคอก แล้วก็เอาต้นยาหื้อเฒ่าหัวหงอกป้อแม่ของต๋น แล้วก็สั่งว่าหื้อป้อแม่เอาไปใส่ต๋าคนตี้บอด แล้วงูก็สอดขึ้นไปบนหอใจ๋อันนางวิมาลาก๋ำลังใสยานอนหลับอยู่ งูก็เข้าไปฟู่พิษใส่ต๋านางวิมาลาในตี้นอนหอห้อง อันนางนาฏน้องก๋ำลังผงหลับดี แล้วงูก็ลีลาเจียนจากโรงผาสาทไปสู่ดงนา ก็มีวันนั้นแหละนา ขันเศรษโฐ สัตถา อะหะ สัตถา สัพพัญญู พระพุทธเจ้าก็เตสนาเล่าเรื่องเก่าหนหลัง ปางยังสร้างสมภาร วันนั้นป้อแม่จั๊นของพระตถา ก็มีความตุ๊กข์ขาอยู่ในคอกบ่ออกไปไหน ส่วนว่าโพธิสัตว์เจ้า ได้ไปอยู่ในสวนดอกไม้ อันพราหมณ์ผ้าใบ้ปาลาจักเอามาใส่หม้อต้ม หื้อสุกลมเลี้ยงผีเมือง พระตถาก็บ่เคียงเกี่ยวโขด ถ้าบ่มีเตวบุตรมาโผดก็เตี้ยงว่าจักต๋าย ก็เพราะว่าเตวบุตรผายฤทธิ์เดชก๋ายเป๋นเปรตเป๋นสุนัขขา กาบเอาพระตถาไว้ไปไว้สวนอุทยานดอกไม้ของพระราชาแลนา ภิกขเว ดูราภิกขุตังหลาย อันเป๋นสายนักปราชญ์ มีศีลบ่ขาดเสียต๋น ปางนั้นป้อแม่เลี้ยงตังสองคนก็จั๊วเหวยตุ๊กข์จ๋นอยู่ในคอก งูได้ยินเสียงก็ออกมาจ้วยเหลือ เปื้อหื้อสองเคือป๊นจากความตุ๊กข์ยาก งูก็หากเอายามัตตามาหาหื้อสองขาป้อแม่แล้ว งูก็แผ่ขึ้นบนหอใจ๋ ผู้พิษใส่ต๋านางนาฏน้อย อันยังหลับสะซ้อยอยู่ในตี้นอน ก็มีวันนั้นแลนา ตถา ในกาละนั้นไซร้ นางนาฏไท้วิมาลาก็มาเจ็บแสบต๋า ฮ้อนไหม้ นางก็มาเป๋นตุ๊กข์จ๋านใจ๋ ต๋าก็บ่หันสัง ส่วนข้าทาสใจ๊ต๋าเสงหอมแห่ เขาก็ตกแตกกั๋น เพราะว่าเขาหันงู ขึ้นผาสาทผู้พิษใส่ต๋านางวิมาลาน้อยนาฏ ได้มีความตุ๊กข์มาก เวทนา เขาก็มโนมนา วิ่งเล่น บางพ่องก็แกว่นหายา พ่องก็วิ่งไปหาพระราชาต๋นป้อ พ่องก็ฟั่งวิ่งไปหาหมอ ต่างคนก็มีใจ๋ขอแก่นกัง จาดพ่องก็เป๋นสะเริงเซิงปึง บ่ฮู้จักทำสันใด ส่วนนางสายใจ๋น้อยนาฏวิมาลา ก็เป๋นตุ๊กขเวทนา เจ็บปวดร้องร่ำไห้อดโอยคาง ส่วนพญากาวินต๋นป้อ และนางน้อหนอสลีจันตา อันเป๋นมารดาแก่เจ้า ก็ปากั๋นมาเฝ้าผ่อคอยดู จ้วยกั๋นปลอบขวัญบุญจูลูกแก้ว พ่องหาหมอมาแล้วก็มนต์น้ำหื้อนางน้อยนาฏแก้วสอย ส่วยหน้าตบหัว พ่องก็กั๋วต๋านางบอดฟั่ง ไปเซาะสอดหายามาฝน ใส่ต๋าหื้อนางน้อยนาฏ ส่วนว่าหมอยาก็มาพร่ำพร้อม มาทั่วโขงแห่งห้องเวียงใจ๋ เขาก็มายาบ่หายสักผู้ พญาก็มาเอ็นดูลูกเต้านักหนา จึงหื้อเสนาตี้กอง ฮ้องเป่าไปทั่วดาวควันคอกนอกนิคมกาม หมอตังหลายก็มาทั่วทิศพร้อมเสียง จ๋นหมดเสี้ยงเกลี้ยงบ่เหลือหลอ ก็มายาบ่หายสักผู้ นางก็มามุบมู อยู่สมสารเจ็บนักหนา มาเหลือกว่าเก่า ก็มีวันนั้นแหละนา ปุณณเทวาเส ในวันหนลงเจ๊า ส่วนสองข้าเฒ่าผัวเมีย อันต้านเอาขังไว้ในคอก เขาก็บอกหื้อนายประตู๋ว่า ก๋านจักยาพิษงูหื้อหายนั้น ข้าก็หากฮู้สันนักหนา ข้าก็จักไขยาดูเล่า เมื่อนายประตู๋ได้ยินสองข้าเฒ่าว่าไขยาดูดังอั้น มันก็รีบสะสันไปถวายบังคมว่า ข้าแต่สมเด็จพระบาทเจ้า ขอสองเฒ่าตี้เป๋นโจร อันพระองค์หื้อเสนาเอามาขังไว้ ข้าสองเฒ่าก็ใค่จามดู ว่าอั้นแม้นดัง เมื่อนั้นพระราชเจ้าจึงได้โปรดคุณนายังสองข้าเฒ่า จึงตรัสเล่าว่า หื้อต้านไปนำมาหื้อเขาจามยาเผาะ บางตี้จักหาย แต๊หนอเฮาจักคุณนาตี้นั้น นายประตู๋จึงไปใค่เอามายังสองเฒ่านำเข้าไปเฝ้ายังพระยากาวินต๋นปกป้อง ปกครองแผ่นดินประชาราษฎร์ จึงออกปากเตียนจา ว่าต้านตังสองนิกาจักไขยายังลูกเต้า ส่วนสองเฒ่าโกสกากับนางสุมิตราเมียมิ่ง ก็จึงยอมือขึ้นถวายว่า พระสมสายราชเจ้าธิราช ว่าข้าพระบาทตังสอง ก็ใค่ละใค่ลองยาดู ว่างั้น ตี้นั้นพญาจึงเอาสองขาไปสู่ในห้องนางนาฏน้องวิมาลา กั๋นสองขาเข้าไปใก้ก็มาไม้ยาออกมาฝนเอาเข้าโท ต๋านางนาฏน้อยนางก็มีต๋าหันถี่ต้อยสบายดี ลวดหายเสียยังความเจ็บปวดเป๋นปกติเล่าสันดี เหมือนบ่มีอันใดเกิดขึ้น นางก็ฟื้นขึ้นมานั่งไหว้สายังสองขาว่า ปู่ย่าเป๋นเจ้ายาสั่งมาดี แต๊เฮาจ้วยหื้อข้าเจ้าได้สบายดี ส่วนหมู่ต๋าเสใหญ่น้อยเขาก็หันต๋านางยอดสร้อยวิมาลาเป๋นปกติมาดังเก่า เขาก็มีปีติบ่เศร้าเจยบาน ส่วนพระองค์ก๋านกาวิธิราชและนางนาฏน้อยสลีจันตาอันเป๋นมารดาแม่เจ้าก็มีปีติยินดีเล่านักหนา ส่วนว่าพระราชาธิราชก็จึงเจียรจากับชราสองเฒ่าว่า ต้านเอายาวิเศษตี้ไหนเล่ามายาตี้นั้น สองขากราบไหว้ว่า ข้าบาทไท้ได้มาจากลูกบุตต๋าแก่นนาไท้เอามาไว้ฮักษา หื้อเอามายาคนจุผู้เป๋นพระราชาได้ฮู้ จึงถามไปแถมเล่าว่าอั้น มีในว่าลูกเต้าต้านบ่มีปุโรหิตา ว่างั้น ตี้นั้นสองขาย่อมือสากมกราบว่า ลูกแห่งข้าพระบาทอันเกิดมากับบอกแต๊หากบ่มี ก็หากมีแต่ลูกเต้าดีเก็บมาเลี้ยง คือเสือลายงามอยู่ในป่า กับงูเห่าล่าอยู่ดง สุวรรณะเต่าคำอันอยู่กับข้าพระบาทปานี้ ก็หากมาเซาะหาดีบ้าน ร้องไห้พร่ำเคียงเคียง เมื่อปัวคนหาญมีไปขับมายับมาข้าบาทเต้าคำ ลูกเต้าหาก ไปล่าในภัยตี้นั้น พระราชายิ่งจึงคะเนงใจ๋ว่าลอยจักเป๋นเต่าตั๋วนี้จะแลนา ตี้ปุโรหิตาเอามาเลี้ยง มีผีเมืองวาณีตี้นั้น พระญาจึงจักถามแถมเล่า ว่าต้านได้ลูกเต้าจากตี้ไหนมานั้นจา ส่วนอันว่าเจ้าสองข้าก็ยกมือสาขึ้นไหว้ว่า ข้าพระบาทไทยเป๋นคนตุ๊กข์จ๋นเร่ร่อน หาบหลัวขายกิ๋นใจ๊ใจ๋ วันนึ่งก็ไปได้ไข่เต่าคำมาไว้ ก็ออกมาได้เป๋นเต่าคำมีปัญญาหนานำ หากฮู้เหตุก๋ารณ์ตุ๊กอย่างวันนึ่งนั้น ก็หื้อข้าพระบาทแป๋งนาวาเถิง 7 วันมา น้ำจะนองใหญ่ เฮือข้าบาทไทยก็ลอยขึ้นบน ส่วนเต่าคำลูกข้าบาทก็หากลงไปรักษาต๋นเจื้อกในน้ำ สังฆบาทไทยสิ่งใดไหลมาก็สัญญา หื้อเต่าได้ฮู้ ตี้นั้นยังมีเสือไหลมา ข้าบาทสัญญาหื้อเต่าฮู้ เต่าก็ขึ้นสู่นาวา บอกข้าพระบาทสองข้าเก็บมาไว้ ต่อมาบ่นานแต๊ไส้ งูเห่าก็ไหลมา ข้าพระบาทก็มาสัญญาหื้อลูกได้กระตำภายนาปลูก หื้อได้อาณา เต่าก็ขึ้นมาสู่นาวา ก็บอกข้าพระบาทตังสองอันแน่นา อันว่าเก็บไว้แถมบ่นานเต้าใด สลุงคำใสก็ไหลน้ำมา ข้าบาทเอาไว้ในตี้นั้นแต๊ไส้ ยังมีคนไหลมา จื้อสักยะพราหมณ์ว่าอั้น มันก็ร้องไห้สัญจร ขอความจ้วยเหลือ ข้าบาทนาก็อยู่ในเฮือปรึกษากั๋นใจ๊ใจ๋ คนเหมือนกั๋นย่อมเป๋นกุณแก่ต๋ากั๋นแต๊ไส้ ข้าบาทไทยก็บ่ได้บอกหื้อเต่าคำ ข้าบาทก็เก็บเอาพราหมณ์ไว้ในนาวา กั๋นน้ำขาดแห้งไปนา ลูกข้าบาทเกิดสุวรรณเต่าคำมาหันใส่ยังพราหมณ์นั้นไส้ ลูกข้าพระบาทไทยกล่าวเจียรจาว่าธรรมดาคนนั้นไส้ บางพ่องก็ฮู้ได้จักกุณดี ต้านอุดหนุนเสียงไว้ พ่องก็บาปใบ้ปาลา ต้านเลี้ยงดูมาหลายหลาก กั๋นได้ฮับสุข แล้วหากลืมกุณ ส่วนสักยะพราหมณ์ เมื่อมันได้ยินลูกข้าบาทกล่าว มันก็หากบ่ปอใจ๋ หาว่าลูกข้าบาทนาไทยดูถูกมันนั้นแหละนา เมื่อนั้นมันลากลับบ้านบ่เจ้า สักเต้าใดนา พวกเสนาหารของพระราชาเจ้า ก็หากไปยับเอาข้าบาทมา ส่วนเสือลูกข้าบาทก็ตวยมาคบพวกงาเสนาของพระราชาต๋ายเสี้ยงแล้ว จึงเอาเข้าพระบาทกลับคืนเมือแลนา อยู่บ่นานมาแถมเล่า คนหารพระราชาเจ้าก็ยับเอาข้าบาทมาใส่กังกาขังคอก ต๋ามตี้ข้าพระบาทกราบถวายสารจุประก๋านนั้นแหละนา เมื่อนั้นได้ฟังยังสองขาได้ไขกล่าว หัวอกก็ร้อนผะผ่าว จึงปิด จารณาว่าพราหมณ์ปาลานี้ เป๋นคนบาปเศร้านักหนา บ่ฮู้จักคนไผนาสักเตื้อ มาสนสองหื้อกูจึงได้ธรรมกรรมบ่เมินนาน กั๋วมันจะกำเริบใหญ่ หื้อกูนาถไท้ราชาได้พรากจากสมบัตินาแต๊ไส้ เพราะพราหมณ์ปาลาบาปใบ้ มาเยียะหื้อผู้มีคนใดตุ๊กยาก กูก็จักกำจัดมัน ก็หากบ่มีหลักฐานจักอ้าง กูจักหื้อมันอยู่สร้างต่อไป ก้อยใส่ใจ๋ติดต๋ามดูไปนา บ่เนินเนิ่นจ๊าก็ฮู้จักฮู้จ๋าแล ส่วนสลุงคำนั้นลอยมันขโมยไปขายบ้านนานอก มันเลยถูกน้ำปั๊ดปอกไหลไป เปิงบ่มีจะแลนา ตถาในกาละนั้นไส้ พระราชาเจ้าจึงได้ปรงอาชนาหื้อแก่เสมามวลหมู่ ว่าสูจุ่งรีบเร็วไว เงอแป๋งหอใจ๋หลังใหญ่ จัดข้าวว่าน้ำนาใส่ หื้อบัวระมวลครอบ หอครัวเรือนพอบทุกสิ่ง ตังสัพพะของยิ่งนานา ตี้นั้นพวกเสนาอามาตย์ก็หากรีบสร้างแป๋งยังหอใจ๋ตังงานใหญ่ แล้วก็ขนครัวขึ้นใส่ พร้อมระมวลแล้ว เสนาแก้วก็จึงไหว้สายังพระราชา ว่าข้าพระบาทได้สร้างแป๋งก็เป๋นตี้เสร็จบัวระมวลแล้วเล่า ข้าบาทเจ้าจึงถวายสันตี้นั้นนา ตี้นั้นนา นา พระองค์กาวิน ยศใหญ่อันปกป้องครองไพร่ประชา จึงหื้อเสมานำ เอาสองขาขึ้นไปสู่ได้หอใจ๋ สองขาก็มีความสุขใจ๋แต่เล่า เพราะพระราชาเจ้าโปรดคุณนา ฉะนั้นแลนา ตามะทังปังกะเสนโต สัตถาสัพพัญญู พระพุทธเจ้าก็เตสนาเล่าอดีตาเก่าปางหลังว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าโกสกะและนางสุมิตตาเมียมิ่งก็ได้รับความสุขยิ่งนักนา สองขาเฒ่าแก่ก็มาคะนิงหา เอาเจ้าสุวรรณะเต่าคำว่าจักเป๋นสันใดจา บ่ฮู้ว่าเจ้ากิ๋นกูเข้าไปสู่ดงนา จักกลับมาสู่บ้านแล้ว กาว่าบ่กาดแก้วจากดงไพร สองข้าก็มาจา ร่ำไรหาใจ๊ใจ๋ จึงหื้อพวกข้าใจ๊ไปเซาะหาตี้บ้านเก่าของต๋นนา ไปก็บ่หันสักผู้ เขาก็กลับมาสู่ตี้อยู่แห่งต๋น สองข้าก็เว่วน หาจะใจ๋ก็มีวันนั้นแลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จากห้องเหตุสุวรรณกัสสปะบัณฑิต ผูกตี้เจ็ด ก็ติดต๋ามผูกตี้แปดไปถ้วนหน้า ก็บังคมสมเร็จเสด็จ บรรดาคณะศรัทธาญาติโยม อุบาสกอุบาสิกา ได้รับฟังพระธรรมเตสนา อันเป๋นผูกตี้เจ็ด พญาเต่าคำ สุวรรณกัสสปะบัณฑิต จบลงไป เรื่องราวก็ต่อเนื่องจากสัปดาห์ตี้แล้ว ในสัปดาห์นี้ ก็เป๋นสิ่งตี้เฮาต้านตังหลาย ได้ระลึกกึ๊ดเถิงยังคุณแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม พระสงฆ์ ว่าในโอกาสวันนี้ ศรัทธาญาติโยมตังหลาย ตี้ได้ตั้งอกตั้งใจ๋ฮับฟังพระธรรมเตสนา ก็หื้อพยายามกอนไก๊นะ เปื้อนำเอาแก่นสารไปประพฤติปฏิบัติ ประหัตประหารยังกิเลส ความอวิชชาตี้อยู่ในตั๋วตนของเฮา ความอวิชชาคือความบ่ฮู้ ญาติโยมตังหลายนะ อันเป๋นบอดใบ้บัวเบาในตั๋วในตน ถ้าหากเฮาจะป๊นจากความตุ๊กข์ในโลกโลกีย์ อันเป๋นโลกิยะ จะประพฤติปฏิบัติก็เป๋นโลกุตตรธรรมนะ ก็ตั้งใจ๋นะ ในก๋านตี้ได้ฮับฟัง เรื่องราวก็ ตนตั๋วของกาวิน ตี้มีลูกแม่ญิงคนนึ่งนะ ญาติโยมตังหลาย อายุย่างขึ้นได้ 16 ปี๋ ลูกญิงของกาวิน ก็มีความสวยงามนะ เหมือนดุจนางฟ้านางสวรรค์ มีรูปโสมนมพรรณสวยสดงดงาม สะอาดต๋าสะอาดใจ๋ ใบหน้าก็เหมือนคำ ปากจ๋าก็ออดอ้อย เสียงไพเราะ เหมือนกับญาติโยมตี้โทรศัพท์มาอาตมาภาพ เจ้า นะ ครับผม อี้นะ นี่ก็คือเป๋นก๋านอู้จ๋า ในลักษณะของก๋านอู้ม่วนจ๋าหวานนะ แล้วก็นางก็ได้จื้อว่านางวิมาลา เป๋นตี้พระราชาป้อแม่ฮักขะค้อยแก่ในใจ๋ ก็จึงสร้างหอคำหื้อนางนาฏสนม ล้อมเป๋นกู้หลวงหลาย ญาติโยมตังหลาย ในขณะนั้นก็มีงูเห่าห้อมคอคำเนาะ ก็เข้าเลื้อยมาเข้าไปในเมืองใหญ่ มันก็ไปเซาะสอด ไปสอดมา มันก็ผันไปเถิงคอก ญาติโยมตังหลาย ก็ลวดหันสองเฒ่าหัวงอก อันเป๋นป้อเป๋นแม่ มันก็มีความกะวงใจ๋ ร้องร่ำไห้เมื่อได้หันป้อแม่ไท้สองโศกเศร้าโศกา ญาติโยมนะ เพราะฉะนั้นงูเห่าห้อมคอคำนี้นะ ก็เปรียบเหมือนกับว่าเป๋นงูตี้มีป้อมีแม่นะ ญาติโยม และเมื่อป้อแม่ได้หัน ก็มีความโศกเศร้าเสียใจ๋ ตี้นั้นสองขาป้อแม่ คนเฒ่าก็หันงูเห่าเข้ามา สองขาก็มโนมนาเข้ากอด ญาติโยม กอดงูนะ ญาติโยม ไห้ออดอ้อนสอเราะลูกเก็บของตน ว่าป้อแม่สองคนยินลำบาก ถูกปวกเสนาหากบุบตี๋นะ เสนานี่ได้บุบได้ตี๋ และป้อแม่ก็มีความตุ๊กข์เกียงกีร้อนเร่า ร้อนเร่า ก็จึงเลือกลูกเต้ามาจ้วยตังสอง ขอหื้อลูกจ้วยผัน เอาป้อแม่ออกไปจากคอกกะมอนะ ค้างแถม 3 วันเขาก็จะเอาไปเข่นฆ่าแล้วนะ อันนี้ออดอ้อนงูลูกตั๋วเก่า แล้วก็จะได้ต๋ายคว่ำหน้ามรณาไป ก็จักหัน บ่หันหน้าป้อ บ่หันหน้าแม่แล้วเน่อ ขอลูกจุ่งปองจ้วยป้อแม่หื้อป๊นจากความต๋ายกะมอ ขอลูกใส่ใจ๋จุ่งจ้วยป้อแม่หื้อป๊นจากคอกนะ ตี้นี่นะ แล้วก็ต๋อนนั้นงูเห่าคอคำตั๋วใหญ่ มันก็หันป้อหันแม่ได้ตุ๊กข์โศกเศร้า เลลนตี้เข้ามากอดมาเป๋นตุ๊กข์ลำมอกเสียใจ๋ มันก็จึงไขกับป้อแม่ว่า ป้อแม่เหย อย่าไปตุ๊กข์โศกเศร้านักหนา ลูกก็จะมาจ้วยป้อแม่นะ หื้อได้ป๊นจากความตุ๊กข์ตังหลายตังปวง แล้วงูก็ออกไปตังนอก มันก็ไปเซาะสอดหายาอันจักใส่ต๋าคนตี้ต๋าบอดนะ แส้งสอดหายดีนะญาติโยม มันก็เข้าไปเซาะเอาในดงลี ดงในป่า กันว่าได้แล้วก็กาบเข้ามา เข้ามากังขาในคอก แล้วก็เอาต้นยาหื้อเฒ่าหัวหงอกป้อแม่ของมัน ญาติโยม แล้วก็สั่งว่าหื้อป้อแม่เอาไปใส่ต๋าคนตี้บอด แล้วงูก็จะสอดขึ้นไปบนหัวใจ๋นะ หื้อเอาใส่คนน่ะ หื้อต๋าบอด แล้วจะไปละ ไปหานางวิมาลาก่ำลังใส่ยานอนหลับอยู่ งูก็เข้าไปผูกพิษใส่ต๋านางวิมาลาในตี้นอน ห่อห้องเลยญาติโยม แล้วนางนาฏน้องก่ำลังผกหลับดีอยู่ แล้วงูนี่ก็ลีลาจากตี้หั้นไปผาสาท ไปสู่ดงนาป่า ญาติโยมตังหลาย บัดนี้ เรื่องเก่าหนหลังปางยังสร้างสมภารของพระพุทธเจ้าหน่อพุทธังกูร ก็มีป้อแม่และพระตถา ก็มีความตุ๊กขาในคอก บ่ออกไปไหน ส่วนโพธิสัตว์เจ้า ก็ได้อยู่ในสวนดอกไม้อันพราหมณ์บาปใบ้ปาลาเนี่ย จักเอามาใส่หม้อต้มนะ หื้อสุกล่มเลี้ยงผีเมืองนะ พระตถาก็มีความกริ้วโกรธนะญาติโยม ถ้าบ่มีเตวบุตรมาโผดก็เตี้ยงว่าจักต๋าย ก็เพราะว่าเตวบุตรพายฤทธิ์เดช ก๋ายกะเปดเป๋นสุนัขแหมเนาะญาติโยม กาบเอาพระตถาคตะไปไว้ในสวนอุทยานของพระราชาเจ้า อันเป๋นสายนักปราชญ์มีศีลบ่ขาดเสียต๋น ปางนั้นป้อแม่ตังสองคนก็เสวยตุ๊กข์จ๋นอยู่ในคอกขังอยู่ งูได้ยินเสียงก็ออกมาจ้วยเหลือ เปื้อหื้อสองเครือป้อแม่ป๊นจากตุ๊กข์ยาก งูก็หากเอายาต๋ามาหื้อสองขาป้อแม่ แล้วงูก็แผ่ขึ้นบนหัวใจ๋ ผูกพิษใส่นางนาฏน้อยยังหลับสะซ้อยอยู่ตี้นอนน่ะญาติโยม นางนาฏน้อยวิมาลาก็เจ็บแสบต๋าฮ้อนไหม้ นางก็มาเป๋นตุ๊กข์นะ ต๋าก็บ่หันสังแล้ว ข้าทาสใจ๋ต๋าสีหอมแห่ เขาก็ตื่นแตกวึ่นๆ ละญาติโยม เพราะเขาหันงูขึ้นบนผาสาท ผูกพิษใส่ต๋าของนางวิมาลาน้อยนาฏนะญาติโยม ได้ความตุ๊กขเวทนา เขาก็มโนมนาวิ่งเล่นวึวึ่นกั๋น บางพ่องก็แกว่นหายา บางพ่องก็วิ่งไปหาพระราชเจ้าต๋นป้อ พ่องก็วิ่งไปหาหมอ พ่องก็วิ่งคอแกนกั้ง สะลั่งสังกา สะเปอะสะเจิ้ง บ่ฮู้ว่าจะทำสันใดนะญาติโยม กั้งต๋ายนะญาติโยมตังหลาย แล้วก็นางสายใจ๋นาฏน้อยวิมาลาก็ตุ๊กขเวทนา เจ็บปวดร้องร่ำไห้โอดโอยโอยคาง ส่วนพญากาวินต๋นเป๋นป้อ ซึ่งนางนอดหน่อสีจันตาอันเป๋นมารดาแก่เจ้าก็ปากั๋นมาเฝ้าผ่อกอย นะ ถือว่าเป๋นต้นเป๋นก๋องเนาะ ก๋องละ 300 บาท นะ กับแม่ตวย ขออนุโมทนาขอบคุณกับแม่กิ่งแก้ว กองเกิด นะ แม่กิ่งแก้วกองเกิด ร่วมทำบุญต้นกฐินสามกอง กองละ 300 บาท รวมแล้ว 900 บาท ขอบุญกุศลตี้แม่จักได้สร้าง หื้อปราศจากราคะ โทสะ โมหะ และสร้างหื้อผู้ปฏิบัติสัมมาปฏิบัติธรรมเนาะ ในโอกาสนี้อนุโมทนาขอบคุณกับแม่ตวย มา ณ โอกาสนี้ ปัจจัยนั้นยังบ่เตื้อก็ได้นะ ญาติโยมตังหลาย ยังมีโอกาสเวลา เพราะยังบ่ได้ออกพรรษาเตื้อ อีก 2 วันก็จะออกพรรษาของพระสงฆ์ เป๋นก๋านปรารถนาออกพรรษาแล้ว ญาติโยมตังหลายตังปวง เจริญพรกับแม่ชีพจนาพร วิศรีวรพัฒน์ ได้ทักทายเข้ามา สาธุการเข้ามาในกล่องข้อความ ต้องขออนุ เจริญพรญาติโยม สาธุชนพุทธบริษัทตังหลาย ทุกคนทุกท่าน ตี้ฮับฟังรายการอยู่ในขณะนี้ ก็ทักทายเข้ามาเน่อ นะ ในโอกาสตี้ได้จัดรายการ เป๋นก๋านบอกบุญ เป๋นวันบอกกุศล กึ๊ดจะได้ตายจะถูก ใค่สร้างบารมี ต้นกฐินก็ต้นละ 300 บาท กองละ 300 บาทเน่อ ก็ขออนุโมทนายังแม่กิ่งแก้ว กองเกิดนี่ โอ้ เปิ้นเต็มอกเต็มใจ๋ ประกาศ 300 ไม่เอาเลยสามกองนะ ก็ได้ 900 ก้าวหน้า ก้าวที่พึงพอใจ ก้าวอย่างมีจุดมุ่งหมายแห่งชีวิตที่งดงามนะญาติโยม เพราะฉะนั้นแล้ว ญาติโยมท่านใดตี้จะฮับเป๋นเจ้าภาพนะ ก็ยังมีโอกาสเวลา เหลืออีกหลายสัปดาห์ตี้อาตมาภาพจะได้พบปะกับบรรดาเจ้าก่อนงานกฐินเนาะ ก็ได้ประกาศบอกบุญบอกกุศลกับทุกคนทุกท่าน สร้างสมบารมีอันเป๋นบุญกุศลตี้เกิดจากจิตจากใจ๋ สร้างบารมีธรรมเอาไว้กับตนตั๋วนักๆ นะญาติโยมและต้านตังหลาย อันนี้ก็จะได้ลารายการแล้วนะญาติโยม เพราะได้จัดรายการมาเกือบ 2 ชั่วโมงในเฟซบุ๊ก ก็ชั่วโมงครึ่งของวิทยุ เพราะว่าวันนี้วิทยุเงียบไปเกิ่งชั่วโมง ก็ต้องขออภัยกับบรรดาญาติโยมไปตวยเน่อญาติโยม แต่ว่าเกิ่งชั่วโมงถ้าหากว่าญาติโยมจะฟัง ก็ย้อนฟังเอาเน่อ มันจะได้ต่อเนื่องว่า เออ เปิ้นอู้เรื่องอะหยัง ธรรมะเรื่องอะหยังเนาะ ก็เป๋นสิ่งตี้ญาติโยมเราต้านตังหลาย จะได้นำไปพัฒนาชีวิตประสิทธิ์พรคุณงามความดีกับตนตั๋ว สร้างกุศลคุณงามความดี ดับความชั่วด้วยความดีมีเหตุผล ดับกิเลสขุ่นข้นจนมืดหน้า ดับโกรธเกลียดโลภหลงปลงอัตตา ดับตัณหาทั้งหลายได้ด้วยธรรมะนะญาติโยม สุดท้ายนี้อาตมาภาพก็ขออนุโมทนา ขอบคุณกับบรรดาญาติโยมตี้ติดต๋ามฮับฟังรายการธรรมะสู่ใจ๋ ยามบ่าย 3 โมง วันนี้ในห้วงเวลาก็ต้องขออนุโมทนาขอบคุณกับเวลาของท่านอาจารย์พระครูปรัตน์ นิพนธ์ ภูริวัฒโก เลขานุการเจ้าอำเภอสารภี เจ้าอาวาสวัดป่าเดื่อ เจ้าคณะตำบลขวามุง ตี้หื้อโอกาสเวลา 1 ชั่วโมง 4 ถึง 5 โมง สัปดาห์หน้านี้ก็คงจะได้อู้กั๋นว่าเปิ้นจะจัดทั้ง 2 ชั่วโมง 2 วันเลยกั๋นอย่างใด ก็จะได้ทักทายไปกับเปิ้นนะ ก็จะได้หื้อเวลาเปิ้นตวยเนาะญาติโยม เกรงอกเกรงใจ๋เวลาของเปิ้น ฮักษาเวลาหื้อเปิ้น แต่เป๋นแนวทางตี้ญาติโยมมุ่งมั่นตี้จะฟังธรรมในโอกาสเวลาของอาตมาภาพ และเป๋นเวลาของเปิ้น อาตมาภาพเป๋นคนจัดนี่ก็ลำบากใจ๋เนาะ ก็ต้องปั๋นเวลาหื้อเปิ้นตวยเนาะญาติโยมเนาะต้านตังหลาย ต๋อนนี้อาตมาภาพก็ขออ้างเอาแห่งคุณพระศรีรัตนตรัย มีคุณพระพุทธ พระธรรม พระสงฆ์ จงช่วยปกปักคุ้มครองรักษา มีอายุ วรรณะ สุขะ พละ ธนสารสมบัติทุกทุกท่าน ทุกทุกคนด้วยเทอญ ขอเจริญพร